이렇게 보라색 제비꽃이 예쁘게 피어 있습니다. 이렇게 예쁘게 피어 있는 제비꽃, 여러분들도 제비꽃 보시면서 정겹고 행복한 봄날 되세요. 자세히 보시면 나태주시 내풀꽃처럼 이 작은 꽃이 예뻐 보인답니다. 네, 풀꽃 나태주 자세히 보아야 예쁘다. 오래 보아야 사랑스럽다. 너도 그렇다. 네, 자세히 보니까 풀꽃이 참 예쁘네요. 길가에 핀 풀꽃 한 송이가 우리에게 행복한 마음을 줍니다. 네, 행복하세요. 풀꽃 나태주 자세히 보아야 예쁘다. 오래 보아야 사랑스럽다. 너도 그렇다. 네, 이 풀꽃 한 송이 보시면서 행복한 시간 되세요. 네, 이 푸른 잎이 상사와 꽃의 푸른 잎입니다. 꽃이 잎을 보지 못하고 잎이 꽃을 보지 못하는, 네, 그래서 이루어질 수 없는 사랑의 꽃말을 가진 상사와의 푸른 잎들인데요. 이곳에 이 잎들이 지고 나면 이제 핑크빛의 긴 꽃대를 가진, 네, 나리꽃처럼 생긴 그런 꽃들이 피어오르죠. 네, 다음 기회에는 제가 피었을 때 상사와 꽃을 또 찍어서 올려드릴게요. 이 푸른 잎들이 스르륵 여름 되면은 져버리고 나면 그 자리에 여름에 꽃이 올라오죠. 네, 상사와 꽃이 푸르고 싱그럽게 있는데 여러분들 이렇게 푸르고 젊고 싱싱한, 네, 상사 잎처럼 활기찬 하루 보내세요. 황매화 꽃이 예쁘게 피어 있네요. 네, 아름다운 황매화 감상하시면서 행복한 시간 되세요.
예쁜 설유화 속에서 봄을 만끽하시면서 행복한 날 되세요. 이 꽃의 이름은 설유화입니다. 초파과에 속하는데요. 너무 정말 아름답죠. 눈이 부시도록 아름다운 이 설유화 앞에서 여러분 보시면서 행복하세요. 무스카라꽃, 보랏빛 너무 예쁘네요. 무스카라꽃 구경하시고 행복하세요. 이 꽃 이름이 무엇일까요? 청매화라고 하는데 너무 눈부시고 향기가 너무 좋네요. 네, 꽃 구경하시면서 행복한 봄날 되세요. 눈부신 매화꽃과 설유화꽃이 이렇게 온 사방에 눈부시게 피어 있습니다. 네, 봄꽃이 눈부시게 피어있는 이 계절에 여기는 설유화가 이렇게 눈부시게 피어있네요. 꽃 이름이 너무 예쁘죠? 조팝이라고도 하고 설유화라고도 하는데요. 네, 꽃꽂이 할 때 이 꽃을 정말 많이 꼽았었는데 예쁜 선이 고운 설유화 꽃 구경하시면서 여러분 행복한 봄날 되세요. 팔공산 네 투썸이라는 앞에 이렇게 설유화가 이렇게 피어 있고 이렇게 매화꽃도 이렇게 늦게 피는 청매화꽃이 이게 매화꽃이 아닌 것 같기도 한데 너무 아름답습니다. 꽃 구경하시고 눈부신 이 꽃들 구경하시면서 행복한 하루 되세요. 자. 진달래가 빨갛게 예쁘게 피어 있습니다. 여러분 진달래 꽃 구경하시고 행복하세요. 진짜 예쁜 목련꽃이 팔공산에 피어 있네요. 봄이 가기 전에 이 예쁜 목련꽃 보시면서 행복한 날 되세요. 목련꽃 마음껏 구경하세요. 빨간 동백꽃이 핏빛으로 붉게 피어 있습니다. 예수님의 보혈이 생각나게 하는 붉은 동백꽃 사랑하고 축복한 동백꽃잎이 이렇게 섬세하게 예쁘게 노란 꽃술을 머금고 이렇게 몽우린 망울 사이로 피어 있네요. 해변가에 올레길에 이렇게 바다가 해금강 선착장인데 이렇게 한 바퀴 도니까 다시 꽃들이 예쁘게 이렇게 피어 있네요. 네, 이렇게 아름다운 봄날에 피어나는 동백꽃잎을 감상하시면서 행복한 시간 되세요. 행복하세요. 지난번에